31st night উদযাপন। Happy New Year, Happy New Year হই নতুন ইংরেজি বছরর স্বাগতম জানাইবো 31শে ডিসেম্বর রাইত 12টা। ফাটাফাটি বন্ধ চলিবো না? রাইতর 12টা 1 মিনিটে নতুন ইংরেজি বছরর স্বাগতম জানাইবাল্লাই প্রস্তুতি চলে, কিন্তু বউত মুসলমানর ফোয়া আরবি হ তারিখ ফুছার লইলে হই ন ফারে। আরবি তারিখ দূরর হতা, এহন আরবি হন মাস চলের ফুছার লইলে বউত কিয়ে হইত ফাইত্তো ন। বলো জোর, আরবি তো বউত ফরর হতা, বাংলা হ তারিখ ফুছার লইলে বউত কিয়ে হইত ফাইত্তো ন। আরবি তারিখ ফুছার লইলে ডাক দি উজুর আছে নি চায়, বাংলা তারিখ ফুছার লইলে ডাক দি হনো বুড়ো মানুষ আছে নি চায়। কারণ আরবি তারিখর হিসাব উজুর তানার লয়, বাংলা তারিখর হিসাব হার লয়? মুরব্বি অলর লয়, বুড়ো অলর লয়। আঁরা আছি দে জানোয়ার ফেরুয়ার লই। আল্লাহ আঁরারে বয়ান ফরমার, من ندانم جنوری و فروری، من ندانم جنوری و فروری، من بدانم سال مه پیغمبری. হদ্দে আঁই জানুয়ারি ফেব্রুয়ারি ধার ন ধারি, আঁর আসল সম্পর্ক হার লয়? من بدانم سال مه پیغمبری. আঁর নবীর বৎসর হন্নো, আঁর নবীর মাস হন্নো, ইবার লয় বুঝি আঁর লয় মূল সম্পর্ক। বাংলা তারিখ ইয়াদ রাইক্কুম যে কিল্লাই, আঁরা বাংলাদেশি দেই। আঁরা কি? হন না। বাঙালি? আঁরা কি বাঙালি না বাংলাদেশি? তাই বউত হদ্দে বাঙালি। বাঙালি কিল্লাই অইতাম, হন দুঃখে বাঙালি অইতাম? বাঙালি অইলে এত যুদ্ধর কি দরকার আছিল? স্বাধীনতার কি প্রয়োজন? আগেও তো বাঙালি আছিলাম। পশ্চিম বাংলা, পূর্ব বাংলা, এক বাংলা। তাহলে এখনো যদি আঁরা বাঙালি, বাঙালি স্লোগান দিই, তার মানে আঁরা দেশর স্বাধীনতা ন চাই। বাঙাল, বাংলা স্লোগান, ইবা অইয়ে যে দেশ বিদ্রোহী স্লোগান। আঁরা বাঙালি না বাংলাদেশি? বাংলাদেশি। ইবা অইয়ে দে স্বাধীনতার মূল স্লোগান। আর বাংলাদেশ শব্দ তো বড় সুন্দর, খেয়াল গইজ্জন না? আঁরার দেশর নাম্মান তিন্ন শব্দর সমষ্টি, উগ্গা ফার্সি শব্দ, উগ্গা আরবি শব্দ, উগ্গা বাংলা শব্দ। বাং আল্লার দেশ। বাং ফইল্লা শব্দ, বাং ফার্সি, বাং ফার্সি, বাং মানে আওয়াজ। যারা ফার্সি ফরন তারা হইত ফারন। বাং মানে আওয়াজ, আল্লাহ তো আরবি, আল্লার নাম, দেশ মানে আঁরার দেশ। তাহলে বাঙ্গে আল্লার দেশ, মানে আল্লার আওয়াজর দেশ, আল্লার নারার দেশ, মানে নারায়ে তকবীরর দেশ। ইবা যে আঁরার দেশর নাম, বড় সুন্দর আঁরার দেশর নাম। তো আঁরা বাংলাদেশি হিসেবে বাংলা তারিখ ইয়াদ রাইক্কুম, রাখিবেন না ইনশাআল্লাহ? আরবি হিসেবে আরবি তারিখ ইয়াদ রাইক্কুম। ইংরেজি তারিখ ইয়াদ রাখিলে হনো গুনাহ অইবো যে ন, মানা গরির দে ন। বেক্কিনর সম্পর্ক ইংরেজির লয় আছে, হিসাব রাইত ফারিবেন। কিন্তু তাই বলে ইংরেজি বৎসরর স্বাগতম জানাইত ফাইত্তান ন, ইংরেজি বৎসরর শুভেচ্ছা জানাইত ফাইত্তান ন। যে ইংরেজি বৎসরর শুভেচ্ছা আঁরা জানাই, এই ইংরেজি বৎসরর ইতিহাস চন না। জানুয়ারি, ফেব্রুয়ারি, March, April, May, June, July হত্তুন আইস্যে দে? জানুয়ারি শব্দর মূল শব্দ অইয়ে দে জেনাস। জেনাস রোমানীয় একজন বাদশার নাম, বিধর্মী। ইবা যেঁত্তে বাদশা অইয়ে দেশর মধ্যে এত যুদ্ধ চলের। ও বাদশা অইবার ফরে দেশর মধ্যে শান্তি শৃঙ্খলা ফিরিয়ে আইন্যে। এ হতাল্লাই ইবারে দেবতার স্থান দিয়ে তারা। ইবা মারা যাইবার ফরে জাগায় জাগায় ভাস্কর্য বানাইয়ে, উনরে ফুজা গরা শুরু গইজ্যে। ইবার নাম অনুসারে মাসর নাম গইজ্যে দে জানুডিয়াস। জানুডিয়াসত্তুন ফরে ইংরেজি গরি গইজ্যে দে জানুয়ারি। এর ফরর মাস ফেব্রুয়ারি। ফেব্রুয়ারির মূল শব্দ ফেব্রুয়া, ল্যাটিন শব্দ, অর্থাৎ পাপের দণ্ড। ইতারা হনো অপরাধ গইল্লে এই মাসর মধ্যে শাস্তি দিতো। ইয়ত্তুন নাম গইজ্যে দে ফেব্রুয়ারি। ইয়ার ফরর মাস মার্চ। মার্চর মূল শব্দ অইয়ে দে মিয়ার্স। মিয়ার্স অইয়ে দে উগ্গা দেবীর নাম। কিয়র নাম? দেবীর নাম। যেবারে ইতারা হয় দে প্রেম দেবী। দুনিয়ার মধ্যে যা প্রেম ভালোবাসা চলের, এই দেবী ইবা বলে বেক্কিন চলার দে। নাউজুবিল্লাহ। এই দেবীর নাম অনুসারে মাসর নাম গইজ্যে মার্চ। এর পরের মাস এপ্রিল। এপ্রিলর মূল শব্দ এপ্রিলিস, আরেক দেবীর নাম। ইবারে হয় দে বিবাহ দেবী। দুনিয়ার মধ্যে যা বিয়ে শাদী চলের, এই এপ্রিলিস দেবীয়ে নাকি বেক্কিন চলার। ইবার নাম অনুসারে মাসর নাম গইজ্যে এপ্রিল। এর পরের মাস মে। মের মূল শব্দ মায়া। মায়া আরেক দেবীর নাম। যেবারে হয় দে বসন্ত দেবী। দুনিয়ার মধ্যে যা ধান, চইল, খেত, যা ফসল অর, ইন বেক্কিন দের দে বলে মায়া দেবীয়ে। বসন্ত দেবীয়ে। এই বসন্ত দেবীর নাম অনুসারে মাসর নাম গইজ্যি মে। এর পরের মাস জুন, জুনর মূল শব্দ জুনু, জুনু দেবী। এই জুনু দেবীরে হয় দে যুদ্ধ দেবী। দুনিয়ার মধ্যে যা যুদ্ধ বিগ্রহ চলের, সমস্ত যুদ্ধ বিয়াক্কিন পরিচালনা গরের দে বলে হনে? জুনু দেবীয়ে। এই জুনু দেবীর নাম অনুসারে মাসর নাম গইজ্যি জুন। এর পরের মাস জুলাই, জুলাই মূল শব্দ জুলিয়াস সিজার, উগ্গা ব্যক্তির নাম। যিবা মাসরে পরিবর্তন গইজ্যি, দিবসরে পরিবর্তন গইজ্যি। ফেব্রুয়ারি 30-এ আছিল, এত্তুন একদিন নিয়েরে জুলাইত দিয়ে, একদিন নিয়ে আগস্টত দিয়ে, এই যে পরিবর্তনগিন গইজ্যি, এই ব্যক্তির নাম অইয়্যে দে জুলিয়াস সিজার। এই জুলিয়াস সিজার এই মাসত জন্মগ্রহণ গইজ্যি, এ হতাল্লা ওর সম্মানে এই মাসর নাম রাইক্যে জুলাই। এর পরের মাস আগস্ট, আগস্টর মূল শব্দ অগাস্টাস, রোমানীয় আরেকজন বাদশার নাম। ইবা যেঁত্তে বাদশা অইয়্যে, এঁত্তে দেশর মধ্যে বিশৃঙ্খলা আর অশান্তি চলের। ও বাদশা ইবার ফরে শান্তি শৃঙ্খলা ফিরিয়ে আইন্যে, এ হতাল্লা ইবারে শান্তি দেবতা হইতো, ইবার নামে ভাস্কর্য বানাইয়্যে, ফুজো শুরু গইজ্যে, ইবার নামে মাসর নাম গইজ্যে অগাস্ট, অগাস্টত্তুন ইংরেজি গরি গইজ্যে যে আগস্ট। এভাবে প্রত্যেকটা মাসর নাম চাইলে, অত হনো দেবদেবীর নামে, আর ন হনো বিধর্মী রাজা বাদশার নামে। ইবারে আজি আঁরা মুসলমান অল Happy New Year, Happy New Year হইয়েরে স্বাগতম জানাই। দিবসর নামও তো এরকম। Friday, Saturday, Sunday, Monday, in আইস্যে দে এভাবে না। ফ্রাইডের মূল শব্দ কি? ফ্রিগ। ফ্রিগ অইয়্যে যে উগ্গা দেবীর নাম। এই দেবীর নাম অনুসারে ফ্রিগত্তুন ফ্রাই গইজ্যে, তার সাথে ডে লাগাইয়্যে, ফ্রাইডে, শুক্রবার। এর পরের দিন স্যাটারডে, মূল শব্দ স্যাটারনাস, আর উগ্গা দেবীর নাম। এই দেবীর নাম অনুসারে স্যাটার গইজ্যে, তার সাথে লাগাইয়্যে ডে, স্যাটারডে। এর পরের দিন সানডে, সান মানে সূর্য, ইতারা সূর্যরে ফুজো গরে, ফুজোর নাম অনুসারে দিবসর নাম গইজ্যে সানডে। এর পরের দিন মানডে, মান মানে চন্দ্র, ইতারা চন্দ্রর চাঁদরে ফুজো গরে, ফুজোর নাম অনুসারে দিবসর নাম গইজ্যে মানডে। এইভাবে প্রত্যেকটা দিবসর নাম গইজ্যে যে ফুজোর নাম অনুসারে। আজি ইয়ানরে আঁরা মুসলমানর সন্তান 31st night উদযাপন গরি। ও যুবক ভাই বন্ধু অল, এক্কানা খেয়াল গরি চাই, অনুসরণ হারে গরির? আঁরার জীবনত পরিবর্তন আইন ফরিবো। শুধু উঁতুর দিলাম গা, যেক্কে যাবি যা অইলে অইতো ন। কিয়া? আঁরা শুধু যুবক ন, আঁরা মুসলমান যুবক। প্রতি কদমে কদমে হিসাব গরন ফরিবো, আঁর সামনে কবর আছে, আঁর পরকাল আছে, আঁত্তু যন ফরিবো আল্লার সামনে, আঁত্তু নবীজির সুপারিশ লাইবো, নবীজির সুপারিশ লইলে যেত্তে নবীর সামনে যাইয়ুম, এত্তে আঁই কি রকম গেলে আঁর নবী ফছন্দ গরিবো। নবীজির সামনে যাইবাল্লাই আঁর মাথার চুল্লিন নবীর তরিকা অন ফরিবো না? নবীজির সামনে যাইবাল্লাই আঁর চেহারাগান নবীর চেহারার মতো অন ফরিবো না? আঁরা তো প্রত্যেকে নিজরে নবীর উম্মত দাবি গরি। কি দাবি গরি জি? উম্মত। উম্মত মানে কি? সোজা বাঙ্গাইল্লা হতা, উম্মত মানে যার মত নবীর মত একমত, তার নাম, যার মত নবীর মত একমত, তার নাম উম্মত। এখন আঁর মত নবীর মত একমত না দ্বিমত, হিসাব গরি চাই না। নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাইয়্যুন, ফাঁচ ওয়াক্ত নামাজ ফরো। আঁই যদি নামাজ ন ফরি, নবীর লগে একমত না দ্বিমত? আল্লার নবী হইয়্যে যে সুদি হারবার ন গরিবে, আঁই যদি সুদ হাই, নবীর লগে একমত না দ্বিমত? আল্লার রসুল হইয়্যে ঘুষ ন হাইবে, আঁই যদি ঘুষ হাই, নবীর সাথে কি একমত না দ্বিমত? আল্লার নবী হইয়্যে গান বাইদ্য ন গইজ্যো, আঁর ঘরত যদি গান বাইদ্য থাহে, আঁই যদি হানত ইয়ারফোন লাগাই গান ফুনি, ও যুবক ভাই বন্ধু অল, মুসলমান ভাই অল, নবীর লগে একমত চলের না দ্বিমত চলের? নবীজি বয়ান ফরমাইয়্যে, বউঝিল্লা ফর্দার ব্যবস্থা গরো, নিজেও ফর্দা মতো চলো, আঁই নিজেও ফর্দা ন গইল্লাম, বউঝিল্লা ফর্দার ব্যবস্থা ন গইল্লাম, নবীর লগে একমত চলের না দ্বিমত চলের? নবীজি বয়ান ফরমাইয়্যুন, মিথ্যা হতা ন হইবে, চুগলখুরি ন গরিবে, হনকিয়ার বিরুদ্ধে কুইট্টা ন লাগাইবে, হনকিয়ার গিবত শেকায়েত ন গরিবে, হনকিয়ার জাগা জমিন দখল ন গরিবে, হনকিয়ার বিলত যাইয়েরে কুড়া ন মারিবে। আঁই যদি হাম ইন গরি, নবীর লগে একমত না দ্বিমত? প্রত্যেকটা হামত যদি নবীর লগে দ্বিমত চলে, আঁই উম্মত দাবি গরি লাভবান কি?